মাইনষত্তু টিঁয়া ফইসা তুলাতুলি গরি ত্রাণ লইয়েরে গেইয়্যে। তঅন তো ত্রাণ ইন মানুষরে বিলি গরিয়্যন দে ইয়ানর এক্কান ডকুমেন্ট লাগে। কি আর নইলে মাইনষে হইবো তো, হনে হইবো, ইমাম সাবে টিঁয়া ফইসা তুলি লই যাই নাকি ইক্কা যাইয়েরে হাই ফেলাইয়্যে। এই তুহমত যিয়ান আছে ইয়ানত্তুন বাঁচিবল্লাই এক্কান প্রমাণস্বরূপ জরুরত যদি অয় দে অয়, এলাকার মানুষ অলর ভিতর হনিকিয়ে অনরে সন্দেহ গরি ফাইল্লে যদি জরুরত অনে মনে গইল্লে, তাও তকওয়া হদ্দে ন মারিবা হনো সময়। তারফরও জরুরত অইলে ফতুয়া হদ্দে ঠিক আছে, এক্কান মারো গই। এনে ফত্যেক প্যাকেটে প্যাকেটে। এমনকি হবর আইস্যে দে, এক ফ্যামিলিত বলে ইতারা ত্রাণ ন ফায়। কিয়া ন ফায়? ইতারা হদ্দে আঁরার প্রবাসী, আঁরার ফোয়াছা, ভাই বেরাদার বেগ্গুন বড় বড় লন্ডনত, আমেরিকাত থাহে, যেদুগ্গুনে ত্রাণ দিতে আইস্যে, ছবি মারন ছাড়া কিয়াই ন দের। এহন ইন যদি আঁরার ফোয়াছায় দেইলে ইতারার দিলত হষ্ট ফাইবো, এতল্লা আঁরা ত্রাণ ন। ফরদে আসসুন্নাহ ফাউন্ডেশন। হইবার লাগে দে। হযরত উমর হনো ভালা হামত বলে আবু বকর সিদ্দিকরে ফেলাই যাইত ন ফারে। আবু বকর সিদ্দিক ইবা এক নম্বর, এক নম্বর। এদ্দিন হযরত উমরে হদ্দে আজিয়া ফেলাই দিবো এক্কান হামত। কি হাম? মদিনা শরীফত্তুন 2.5 মাইল, 3 মাইল দূরে উগ্গুয়া বুড়ি, বৃদ্ধা মহিলা। ঘরত আর কিয়াই নাই, ইবা একজন অসুস্থ। তই ইবারে কিছু ফানি টানি ফুরাই দন, হানা ফিনার এন্তেজাম গরন, ঘর দুয়ার ফুরি দন। এই ভালা হাম্মান হযরত উমরে হদ্দে আঁই গরিগিয়ুম দে, আবু বকর সিদ্দিকে ন জানে ফান। চাই ইয়ানত ফেলাই দে। এন হই, এদ্দিন ফজরর নমাজ ফরি হযরত উমর আঁড়ি আঁড়ি ঘর ইয়ানত গেইয়্যে, তে বাড়ি দিয়ে। ভিতরত্তুন আওয়াজ আইয়্যে, হন? হদ্দে মা, আঁই উমর। হন উমর? হদ্দে খত্তাবর ফোয়া উমর। কিয়ল্লা আইস্যো দে তো? অমা, আঁই হবর ফাই দে, অনত্তুন উপযুক্ত ঘরর মইধ্যে হনো ফোয়াছা নাই। আঁই আইস্যি দে অনর এক্কা সেবা গরিবল্লা, খেদমত গরিবল্লা। এক্কা ফানি টানি ফুরাই দিয়ুম, ঘর দুয়ার ফুরি দিয়ুম, হানা ফিনার এন্তেজাম গরি দিয়ুম। ভিতরত্তুন আওয়াজ আইয়্যে দে, ফুত, তুঁই তো দেরি গরি ফেলাইয়্যো। মানুষ উগ্গুয়া হদ্দে ফজরর নমাজর আগে আইয়েরে হাম ইন গরি দি গেইয়্যে। হযরত উমরে হদ্দে, এডে তিনর ভিতরে ইবা হন আইস্যে হনে হইবো। আইচ্ছা, হালি আঁত্তুন ফজরর আগে আ ফরিবো দেরি। তার ফরদিন হযরত উমর ফজরর আগে গেইয়্যে আবার। যাইয়েরে আবার ডাক মারিয়ে, অমা, আঁই আইস্যি। হন? আর হন অইয়ুম? হতভাগা ইবারি, যিবা হালি আইস্যিল দে অনর খেদমত গরিবল্লাই ন ফারে, ইবা আজিয়া নমাজর আগে আইস্যি দে। ভিতরত্তুন আওয়াজ আইয়্যে দে, ফুত, তুঁই তো আজিও দেরি গরি ফেলাইয়্যো, ইবা তো তাহাজ্জুদর আগে গরি গেইয়্যে। হযরত উমরে হদ্দে, ইবা হন, আঁত্তু সঁ দিয়া ফরিবো। ইবারে ধরা ফরিবো। তার ফরদিন আর হযরত উমর ঘুম ন যায়। এশার নমাজ ফরি ফঁতর মইধ্যে যাইয়েরে বই থাইক্যে, চাই থাইক্যে গুইপ্পা মারি, হন আইয়্যে চার দে। হেনে রাইতর 12টার ফর অইয়ার বলে উগুর নুগুর শীত। দেহের তো খুব বুড়া মানুষ আঁড়ি আঁড়ি আইয়্যের, এক্কান শাল হজ্জা ফাইয়েরে। বয়স প্রায় 60 ফারাইয়্যে, বুড়া মানুষ। আঁড়ি আঁড়ি আইয়্যের। হযরত উমরে হদ্দে, ইবা নে, এই বুড়া নে, আঁরে দুদিন ছক্কা হাবাইয়্যে দে। আজিয়া লই, আগে কেন গরে চাই। এনে সুজা বলে মানুষ ইবা, বুড়া মানুষ ইবা, মাইয়া ইবার ঘরত যাই, ইবার হাজ হাম, ফানি টানি আনি দি যারগই। যে বিশ্বতে ফিছর দিত্তু ডাক মারিগিয়ে। এ আল্লার বান্দা, থিয়। তুঁই হন? ইবা হন ফুছার লইয়েরে বলে আর ন মাতের, আরো গরগরে আঁড়ি যাইতো অইছে আর। হযরত উমর ফিছদি যাইয়েরে এব্বেরে এনগরি ধরিগিয়ে আঁজা বারাই। হদ্দে না, আজিয়া দুদিন ফইয্যন্ত আঁই সঁই গরির দে, তিন রাইত ইবা, 3 নম্বর রাইত। তোঁয়ার ফরিচয় জানন ছাড়া, ফরিচয় জানন ছাড়া আঁই তোঁয়ারে ইত্তু লইত্তো ন দিয়ুম। তুঁই আঁরে ন চিনো ফাল্লা? আঁই আবু বকরর ডান আত, ইবারে হইয়েরে ধরাই দিয়ুম দে। এন হইয়েরে বলে বুড়া ইবা নিজরে আরো লুকাই ফেলের। কিছু বুঝর না ওয়াজ? ত্রাণ দিতে যার দে। এনে আজ্জের মুড়ি, দুয়া কলা, দুয়া মোমবাতি দের দে, আষ্টুয়ান ছবি মাইরগি। এমনকি হবর আইস্যে দে, এক ফ্যামিলিত বলে ইতারা ত্রাণ ন ফায়। কিয়া ন ফায়? ইতারা হদ্দে আঁরার প্রবাসী, আঁরার ফোয়াছা, ভাই বেরাদার বেগ্গুন বড় বড় লন্ডনত, আমেরিকাত থাহে, যেদুগ্গুনে ত্রাণ দিতে আইস্যে, ছবি মারন ছাড়া কিয়াই ন দের। এহন ইন যদি আঁরার ফোয়াছায় দেইলে ইতারার দিলত হষ্ট ফাইবো, এতল্লা আঁরা ত্রাণ ন। ফরদে আসসুন্নাহ ফাউন্ডেশনে যাইয়েরে ত্রাণ দিয়ে। ফসার গরো, হদিন জিনিস আছে দে ফসার গরি গরা ফরে। আজিয়া ফরাই দিয়ে কুরআন শরীফত। إن تبدوا الصدقات فنعما هي। হদিন জিনিস আছে দে ফকাশ গরিগিয়ন দে অনর টার্গেট নিয়ত অইয়্যে দে, আঁই দিদ্দি ইয়ান দেহাই দেহাই আরো আল্লার বন্দা অলে দোক। ইবার মইধ্যে সোয়াব ডবল ফাইবা। ইবাত হনো অসুবিধা নাই। ইন অনরে আঁই অনে মাইনষরে দেহাইবাল্লা দিয়ো না, এন হইদ্দি ন। ইন অনে জানন, অনর দিলর খবর আল্লায় জানে দে। পৃথিবীত আর হনোকিয়ায় ন জানে। ইন আল্লায় জানে। তবে প্রত্যেক জনে এক হতা চিন্তা গরিবেন দে, আঁই যে ছবি মারির, কিয়ল্লা মারির দে? হজনে ছবি মারের দে শুধু আঁর দেহাই আর একজনে দোক। কিছু জবাবদিহিতার হারনে গরা ফরে। যেন নাকি অনে মাইনষত্তু টিঁয়া ফইসা তুলাতুলি গরি ত্রাণ লইয়েরে গেইয়্যন। তো অনত্তু ত্রাণ ইন মানুষরে বিলি গরিগিয়ন দে ইয়ানর এক্কান ডকুমেন্ট লাগে। কি আর নইলে মাইনষে হইবো দে হনে হইবো, ইমাম সাবে টিঁয়া ফইসা তুলি লই যাই নাকি কে যাইয়েরে হাবি লইয়্যে। এই তুহুমত যিয়ান আছে ইয়ানত্তুন বাঁচিবল্লাই এক্কান প্রমাণস্বরূপ জরুরত যদি অয় দে অয়, এলাকার মানুষ অলর ভিতর হনিকিয়ে অনরে সন্দেহ গরিবাল্লা যদি জরুরত অনে মনে গইল্লে, তাও তকওয়া হদ্দে ন মারিবা হনো সময়। তারফরও জরুরত অইলে ফতুয়া হদ্দে ঠিক আছে, এক্কান মারো গই। এনে প্রত্যেক প্যাকেটে প্যাকেটে নিজরে প্রকাশ গরন। মানুষ ইবা হদ্দে, এহন ইবা এহন আঁরে চিনি ফেলাইবো নি? আঁরার দেশত যদি এইল্লা এক্কান হাম হনো উগ্গা চেয়ারম্যান মেম্বারে গরে দে অয়, ইন হমত 18-19 জনে আতায় হইবো, এই, ইয়ান এক্কা দে ফেসবুকত। অমুক চেয়ারম্যান সাধারণ মানুষ অলর ফোঁয়ারে বইয়েরে মেডি হাইট্যে। ইয়ান দে। মাইনষে আঁরে মানবতার ফেরিওয়ালা হউক। আর বুড়া ইবায় ফিছদি হজরত উমরে হেন গরি গজগজের দে, ইবা বারবার নিজরে লুকাই ফেলের। হজরত উমর কিন্তু ছাড়ইন্না ন। হজরতে উমর রাদিয়াল্লাহু তাআলা আনহু মানুষ ইবারে বলে আবার ধইরগে দর গরি, ও মুরব্বি, অনত্তু হোয়া ফরিবো। অনর পরিচয় দঅন ছাড়া অনে যাইতে তৈয়ার নয়। যেহেতু আঁই দুই রাইত ফইয্যন্ত, আজিয়া উরগুমাত ইবা তৃতীয় নম্বর রাইত। আঁই বারবার আইয়েরে এই ভালা হাজিয়ান গরিত ন ফারি, আঁর আগদি আইয়েরে ভালা হাম গরিগিয়ন দে, ইবা হন আঁত্তু চা ফরিবো। এন হইয়েরে হজরতে উমর রাদিয়াল্লাহু তাআলা আনহু মানুষ ইবা হজ্জা ফাইয়্যে দে, শাল হজ্জা ফাইয়্যে দে ইয়ান যেত্তে তুইল্লে, দেহা যাদ্দে ইবা আর হনিকিয়া নয়, ইবা অইয়্যে দে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, রাষ্ট্রপতি। হজরত উমরে হদ্দে, ও মানুষ, বুড়া মানুষ এদ্দুর ভিতরে, আঁই চিন্তা গরি তার আগদি এডে হনে হাম গরিবো, আবু বকর তো নাই, এডেও তুঁই আইগিয়ো গই দে। এন বুড়া হালে, আঁরে হইতা, অইন্য হনিকিয়ারে হইতা। তা আবু বকর সিদ্দিকে কি জোয়াব দিয়ে দে? হদ্দে রাষ্ট্রর জিম্মাদার আঁই, আঁর ক্ষমতা থাহা অবস্থাত উগ্গা মানুষ যদি এরে অসহায় অবস্থাত এইল্লা হষ্ট ফাইয়েরে মারা গিয়ে দে অয়, আল্লার হাঁছে আঁই আবু বকরে কি জোয়াব দিয়ুম? এই জবাবদিহিতার ভয় ইয়ান থাইলে ফুরা রাষ্ট্রত উগ্গা কুত্তায় ফইয্যন্ত হষ্ট ন ফাইবো। জবাবদিহিতার ভয় ইয়ান ন থাইলে সাধারণ মানুষ হষ্ট ফাইবো, তামাম পৃথিবী হষ্ট ফাইবো। এতল্লা আল্লাহ পাক রব্বুল আলামিন কোরআনে মাজিদর মধ্যে ইয়ান হদ্দে, يا أيها الناس إنا خلقناكم من ذكر وأنثى, তুঁয়ারারে বানাইয়্যি দে আঁই, কিয়ারে ফুরুষ, কিয়ারে নারী, وجعلناكم شعوبا وقبائل, ইবারে এক গুষ্টি, ইবারে এক গুষ্টি, এভাবে গরি আঁই আল্লায় বানাইয়্যি দে, لتعارفوا, তুঁয়ারার ভিতর একজন আরেকজনর পরিচিতি লাভ গরিবল্লাই, চিনিবল্লাই। ইনর দ্বারা তুঁয়ারার সম্মান ন, তা আসল সম্মান, হদ্দে, إن أكرمكم عند الله أتقاكم, যিবা যত বেশি মুত্তাকি, যিবার ভিতর যত বেশি তাকওয়া, ইবা তত বড় আল্লার হাঁছে সম্মানী। এই সম্মানী, আল্লার হাঁছে সম্মানী অইবল্লাই তাকওয়ার বিকল্প নাই। আল্লারে ডরাইয়েরে হায়াত হাডো, আল্লারে ডরাইয়েরে হায়াত হাডো, আল্লারে ন ডরাইয়েরে যেন মনে হয় এন গরি হায়াত হাডাই দে, ইবা ইনসানি মানুষর হায়াত নয়, ইন অইলদে পশুত্তামির হায়াত। কিয়া পশুও হনো জিনিস, হনো হাম, হনো হতা হইবার আগে, হাম গরিবার আগে চিন্তা গরে না? ইতারাত্তু চিন্তা ইন আছে নাকি? এই যে অয়, উগ্গা গরু ইন্দে আঁডি যারগই। আর একজনর সইয়র গাছর আগা এক্কান টিঁয়ারা ফারাইয়েরে রাস্তার অদ্দক আই গিয়ে। তো গরু যাইবার সময় হাইবার আগদি হুজুরত্তু মশালা লইবো নাকি? ইয়ান হাইলে আল্লাহ মকরুহ অইবো না, হনে ফুছার লইবো নাকি? নামাজে। গরু ওই ফুছার লয় না? কিয়া? গরু দেই। আর যদি এরে মুসলমান অইলে ফুছার লওয়া ফরিবো না ফরিবো? ন লইলে গরুর লাই তো মানুষ ইবার লাই আর হনো ব্যবধান আছে না? মানুষত্তু গরুর পার্থক্য গরা ন ফরিবো না? ইয়া, অনে উগ্গা বাজারত্তুন হারুল বাইচ্চা কিন্নন, হারুল, হারুল। আইয়েরে এনে 2 মাস বাদে ইবা কি অই গিয়ে, গাইন অই গিয়ে, বাইচ্চা উগ্গা দিয়ে। ও, যে খুশি, এনে ইমাম সাবরে ভাতর দাওয়াত দের, হুজুররে ওয়াদা গরের ডেইলি এপ্পা এপ্পা দুধ হাবাইয়ুম, ইন খুশি ইয়া। এনে ইয়ার 1 মাস বাদে ফোয়াল্লা বউ উগ্গা আইন্যে। গরু ইবা 2 মাস বাদে বাইচ্চা দিয়ে, বউ ইবা এনে আনিয়েরে 1.5 মাস বাদে বাইচ্চা দি ফেলাইয়ে। খুশি অইবো নে দুঃখ প্রকাশ গরিবো? কিয়া? ইবা আরো আগে দিয়ে দে না নে? মানুষ এবং গরু ছঅলর পার্থক্য কি? ইবা বাজারত্তু কিনি আইন্যে দে গরু, এতল্লা ইবা 2 মাস বাদে বাইচ্চা দের দে খুশি, আর ইবা ফোয়াল্লা বউ আইন্যে দে ইবা 1.5 মাস ভিতর কি অই গিয়ে, বাইচ্চা অই গিয়ে, ইবা আর ঘরত্তু ন নেলের। শরমে। কিয়া? হদ্দে ওডা আগে খুশি একবার অইলে ইয়ে ডবল অওয়া ন ফরিবো না? হদ্দে না, না, 6 মাসর আগে অইলে ইবা বংশত্তুন গইন্য অইতো ন অইবো, নসব সাবেত ন অইবো। 6 মাসর আগে কি অইতো, সাবেত অইতো ন, নসব প্রমাণ অইতো ন, বংশ প্রমাণ অইবার লাই কমপক্ষে 6 মাস অওয়া ফরিবো। ইয়ে 1.5 মাসত যেত্তে ইবা সন্তান জন্ম দি ফেলাইয়ে, বুঝা ফরে দে ইবা এই ঘরর ন, ইবা আর মিক্কাত্তু লই আইস্যে দে। লজ্জায় শরমে ইবা আর ঘরত্তু ন নেলে। কি দে? মানুষত্তু গরু ছাগলত এক্কান পার্থক্য থাহা ফরিবো। গরু ছাগলে যেন হনো কিছু হাইবার আগে, গরিবার আগে ফুছার ন লয়, ইয়ান আল্লাহ বৈধ, অবৈধ, হালাল, হারাম, জায়েজ, নাজায়েজ, ইন যেন ফুছার ন লয়। মানুষ অইলে ইয়ানত্তু ফুছার লওয়া ফরিবো, ইমানদার অইলে ফুছার লওয়া ফরিবো। এতল্লা যারা ইন ফুছার লইয়েরে চলে, উনরে হয় দে মানুষ, আর যারা এন হয়, কি, কিয়র হারাম? হয়তো সুদ হারাম। তো সুদ হারাম বুলি গলাত বাইজ্জে নি? হয়তো আরেকজনর জিনিস, জাগা, জমিন, টিঁয়া, ই মারি হন, দখল গরন, হারাম হয়, দুরুত্ত না। কি দে? হারাম বুলি আঁর নামে রেজিস্ট্রি ন অয়। বাজি দেক্কি নে কোর্ট? ইন আর ন হইস। এই সময় হালাল হারাম ইনিত্তে রাগ উডো, আগে আঁত্তু টিঁয়া লাগেদ্দে। হালাল হারাম ইনিত্তে রাগ, আঁত্তু জাগা লাগেদ্দে। এই মন মানসিকতাত চলে দে, উনরে হয় দে গরু ছঅল। আর যিবা এই মন মানসিকতাত চলিবো, ও মারে, আঁর বইনে আঁর বাফর সম্পত্তি ফাইবো দে, ইয়ান হক, ইয়ান আঁর বাফর হক, আঁই যেন ফাইয়ুম, আঁর বইনেও ফাইবো। ইয়া দুঃখত ফরি গিয়ে আঁর ভাইন উগ্গা অসুখ, আঁর বইনে যেত্তে সম্পত্তি তুয়াইয়ে, সমান ভাগ গরিয়েরে মরত ফোয়ায় যেদ্দুর ফায় ইন রাহি, বইন অলর সম্পত্তি বইন অলরে গছাই দিবো। হঁত্তে, যদি ওই অডে যাইয়েরে জবাব দিয়া ফরিবো দে ইয়ানর ডর থাইলে। আর যদি ইয়ানর ডর ন থায়, বইন যেত্তে সম্পত্তি লাইস্যে, কিয়র সম্পত্তি? তরে শুয়ার বিয়ান ন গরি, কুরবানির গোস্ত ন দি, রমজানর ইফতারি ন দি, কি? তারফরেও যেত্তে বেশি জোর গরের, আইচ্ছা যা, কিয়ারে হঅ গই, ইন্দি বিলত্তু 2 ঘন্টা আনি মাফি ল গই, এডে ভিডাত্তু ন ফাবি। শরীয়তে হদ্দে ভিডাত্তু ন, উগ্গা গঞ্জি রাগি দে গঞ্জি ইবাত্তু ন ফাইবো। গঞ্জিত্তু ন ফাইবো। আর আঁরা নিয়ম বানাই ফেলাইয়ি দে, মাইয়াফোয়া অলে ভিডাত্তু ন ফায়। ইতে মনে গরেদ্দে আঁই ইন বেগ্গিন ভোগ গরির, ইন বেগ্গিন আঁর নামে গরি লইর, বইনরে ঠকাই, ভাইয়রে ঠকাই, বেগ্গিন আঁর নামে গরি লইয়ি। তো হ ঘন্টা লই যাইত ফারিবে না, না? অনর বেকুব দুনিয়াত আছে না? শুন শুন, আরেকজনর হক দিন নিজর নামে জালিয়াতি গরি লই, ভাইয়রে মাহরুম গরি গিয়ন, বইনরে মাহরুম গরি গিয়ন, অনে ইন বেগ্গিন নিজর ফোয়াছারে দিয়ন। ইতারা ইন লই আইয়াশি গরের, কবরত অনে ধুনা হাইতে লাইগ্গন, ফিডা হাইতে লাইগ্গন। তো অনর বেকুব হন আছে দে? আরেকজনর লাভর লাই নিজে কা ফেরেশতার লাঠির বাড়ি হাইতে? হ্যাঁ, নিজে যদি এডে কিছু লই যাইবার সুযোগ থাইলে ভিন্ন হতা, ফিট বাঁচাইবার লাই নি দে। এডে তো লই যাইবার সুযোগ নাই। সব কিছু, ইন আঁই দুইয়ান এক্কান উদাহরণ, মেসাল, এক্সাম্পল হিসাবে হইদ্দে রি, সব কিছু নির্ভর গরিবো দে, সব কিছু অনর নির্ভর গরিবো দে এক্কান জিনিসর উঅরে, ইয়ান অইয়্যে দে আল্লার ডর। ইয়ান থাইলে এডে কিয়ারে কিয়াত্তুন আড্ডা হওয়া ফইত্তো ন। এই গরা ফরেদ্দে ইয়ানল্লাই। মাহফিল, ইসলাহি মাহফিল হ, সভা হ, সম্মেলন হ, ইন বেগ্গিনর টার্গেট অইয়্যে দে এক্কান। ইয়ান অইয়্যে দে বন্দায় আল্লারে ডরক। আল্লারে ডরাইলে বস, যথেষ্ট ইবার লাই, আর হনো কিছু লাইগতো ন। এই আল্লার ডর ইয়ানে ইবারে হাজার হাজার অফরাধত্তুন ইবারে বাঁচাইবো। হাজার হাজার অন্যায়ত্তুন এই আল্লার ডর ইয়ানে বন্দা ইবারে হেফাজত গরিবো। বন্দা ইবার দ্বারা হনোদিন আরেকজনর হক নষ্ট অইতো ন। ইয়ে তো আঁরার দেশত বউত মানুষ আছে দে। অনরা এডে আছো হইদ্দে ন। বউত জাগাত আছে দে। তাহাজ্জুদ, এশরাক, চাশত, আওয়াবিন, নফল, ফরজ, ওয়াজিব, সুন্নতে মুআক্কাদা, যত নমাজ আছে বেগ্গিন ফরে। এব্বেরে ফাক্কা আবেদ, বেগ্গুনে নাম দিয়ে ডবল আজি, অজো ডবল গরিয়ে। সুইসে ডাহে, ইন বেগ্গিন ঠিক আছে। কিন্তু ভাইয়ে অলরে মারন গরিয়েরে, প্রভাব দেহাইয়েরে, জাগা দহল গরি রাইক্যে। বইনে অলরে এক হরা জাগা ন ছুয়াই, বেগ্গিন ভোগ গরে। মানুষর হক, বন্দার হক নষ্ট গরি গিয়ে। ফাটির গরম দেহাই আরেকজনর জাগা নিজর নামে জালিয়াতি গরি গিয়ে। যদি এইল্যা অইয়্যে দে অয়, এবাদত যেদিক্কিন গরের, ইন এক্কানও টিকতো ন। এক্কানও টিকতো ন। কিয়া? হাদিস শরীফত আছে দে, এক সাহাবী রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে হঅর দে, হুজুর, আঁই যদি আল্লার রাস্তার মইধ্যে আঁর জান্নান দি ফেলাই, মাইনষে আঁরে বীর ডাইবল্লা ন, গাজী হইবল্লা ন, শহীদ হইবল্লা ন, আঁর নামে ফ্লাইওভার লইবল্লা ন। তো কিয়ল্লা? মুহতাসিবান, শুধু আল্লার সন্তুষ্টির লাই। আঁই যদি আঁর ফুরা জীবন্নান উৎসর্গ গরি দি আল্লার লাই, আল্লায় আঁর জীবনর গুনাহ বেগ্গিন মাফ গরি দিবো না? সাহাবী ফুছার লর দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মেশকাতত আছে হাদিস। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅর দে অবশ্যই মাফ গরি দিবো। হ্যাঁ, হইয়্যে সাহাবী বলে যারগই। হদ্দুর গেইয়্যে আবার ডাইক্যে। ওই কে ইয়ে, কে ইয়ে? বেগ্গিন তো আল্লায় মাফ গরিবো ঠিক আছে, কিন্তু বন্দার হক আল্লায় মাফ গইত্যো ন। তো মানুষ ইবা হঅর দে, হুজুর, ইয়ান আঁরে আগে ন হন দে। হঅর দে, আঁই তুঁয়ারে আগে হত্তু হইয়্যুম, তুঁই যনর ফরে জিবরাইল আমিন আইয়েরে আঁরে হই যার দে, তুঁয়ারে ডাইয়েরে ইয়ান হই দিবল্লাই। হাদিস শরীফত আছে দে। جاء رجل إلى النبي صلى الله عليه وسلم، أرأيت يا رسول الله إن قتلت في سبيل الله صابرا محتسبا مقبلا غير مدبر يكفر الله عني خطاياي؟ فقال النبي صلى الله عليه وسلم: نعم. فلما أدبر ناداه: إلا الدين. كذلك قال جبرائيل، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরর সাহাবী আল্লার পয়গম্বরর সামনে আইয়েরে আরজ গরের, আবেদন গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই যদি নিজর জীবন্নান আল্লার সন্তুষ্টির লাই সওয়াবর আশায় ধৈর্য ধারণ গরি, বেঈমান কাফের অলর লই মোকাবেলা গরি, আঁই ধৈর্য ধারণ গরিয়েরে সামনে অগ্রসর অই, যুদ্ধর ময়দানত্তুন ফিছা দেই ন আই, আঁই যদি নিজর জীবন ইয়ানরে আল্লার জমিনত আল্লার দ্বীন বাস্তবায়ন গরিবল্লাই, আল্লার জমিনর মইধ্যে আল্লার কলেমাত বুলন্দ গরিবল্লাই, উঁচু গরিবল্লাই, আঁই যদি আঁর জান্নান দি ফেলাই, ইউকাফফিরুল্লাহু আন্নি খাতায়ায়া। ইয়া রাসূলুল্লাহ, আল্লায় আঁর জীবনর গুনাহ বেগ্গিন মাফ গরি দিবো নে? ফাকালান নাবিয়্যু সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, নাআম। আল্লার পয়গম্বরে হঅদ্দে, হাঁ, অবশ্যই মাফ গরি দিবো। ফালাম্মা আদবারা, সাহাবি ইবা খুশি অইয়েরে যারগই তলোয়ার লই যুদ্ধত যাইবল্লাই, হদ্দুর গেইয়ার নাদাহু, আল্লার পয়গম্বর ইবারে ডাক মাইরগে, ও আল্লার বান্দা, কিয়ো? ইবা দুঁরি আইস্যে, ইল্লাদ্দাইন, বন্দার হক। ইবা হঅদ্দে হুজুর, এক্কুবারে ইয়ান হই ন ফারেন দে। হঅদ্দে কাযালিকা ক্বালা জিবরাইল, এই মাত্র জিবরাইল আমিন আইয়েরে আঁরে ইয়ান হই দিতে হইয়্যে দে। তইলে কি বুঝিলাম দে ইয়া? নুয়াজ দোয়া ইনিত্তে রাহ। যেডে জান্নান উদ্দা আল্লার রাস্তাত দি ফেলাইলে বন্দার হক মাফ ন অইবো হঅর। তুঁই মনে গরিয়ো নাকি ইন্দি মাইনষরে ঠগাইয়েরে, মাইনষরে ঠগাইয়েরে জাগা লই ফেলাইবা, ইন্দি সইদা মারিয়েরে মাফ গরাই লইবা। এন মনে গরিয়ো নাকি? এ হাম ন অইবো এক্কু, ইন ন চলিবো। কিন্তু দুনিয়ার কোর্ট হাজারি ফাইয়্যো দে নে, জালিয়াতি হাবজ দাহাইয়েরে তোঁয়ার নামে গরদ্দে। এতল্লাই যত এবাদত, যত নফল নামাজ, তসবি তাহলিল গরিবান গরন, ইন বেগ্গিনে অনরে হাজ দিবো দে হঁত্তে, বন্দার হকত্তুন নিজরে বাঁচাইলে। বন্দার হক নষ্ট গইল্লে তো লাভ, অনর লাভ কি অইয়্যে দে? অতে এবাদত গর্গি দিন, ইন কিয়ামতর মাঢর মইধ্যে মাইনষরে দিতে দিতে বেগ্গিন যাইবো। আর কিয়ামতর দিন বদলা লইবো দে, কি দি? অই চাও, এডে হনিক্কা 5000 টিঁয়া মারি দিয়্যে। তো কিয়ামতর দিন আল্লাহ ইন বদলা লুয়াই দিবো। কি দিয়েরে লুয়াই দিবো দে? এডে 5000 টিঁয়া দিবো দে না? আজারি লুট, টিঁয়া হডে ফাইবো? হ্যাঁ। ওই এডে যিন নোয়াজ ফইরগি, রোজা থাইক্কি, হজ গইরগি, জহাত দিয়্যে, কোরআন তেলাওয়াত গইরগি, তসবি তাহলিল, যাবতীয় যত এবাদত গরি সোয়াব অর্জন অইয়্যে, ওই বন্দার হক নষ্ট গইরগে দে, দোয়ানত বাইক্কা 6000 টিঁয়া ন দে দে। এই ইনর বদলা দিতে দিতে ফতিদার থাই যাইবো, ইতার সোয়াব বেগ্গিন শেষ অই যাইবো। তহন বলে ফতিদার অলে আর হদুন আই হইবো, "আল্লাহ, ইতাত্তু তো আঁই টিঁয়া ফাইর, 8000 টিঁয়া ন দে দে।" খুঁজিয়ের মামলা দিবো হইয়ের আর ন খুঁজি দে। দে তো আঁই টিঁয়া ফাইর। খুঁজিয়ের, এই, কি টিঁয়া? ধরাই দিম দে। হইয়ের আঁই আর ন লই, 8000 টিঁয়া। ও আল্লাহ, এহন ইতে সোয়াব বেগ্গিন মাইনষে লই গিয়ে, আঁরা কি গরিয়ুম? তো আল্লাহ বলে হইবো দে, এক্কান হাম গর। 8000 টিঁয়ার ফর গুনা ইতারে দিয়েরে তুই বেহেশতত যাগই, ইতে তোর গুনা লইয়েরে দুজখত যকগই। অইলে নিয়া ইয়া। খসিরাত দুনিয়া ওয়াল আখিরা। দুনিয়াত কি গইল্লান? আখেরাতত যাই এদিগ্গিন এবাদত ইন বেগ্গিন বন্দার হক দিতে দিতে অনত্তুন দি ফেলা ফরিবো। এতল্লা যাবতীয় যত অফরাধ, যত হক নষ্টর, যত অন্যায়র, ইন বেগ্গিন বন্ধ অইবাল্লাই শুধু উগ্গুয়া এন্টিবায়োটিক ওষুধ। উগ্গুয়া এন্টিবায়োটিক ট্যাবলেট হঅ। ইবা অইয়্যে দে, ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম, তাকওয়া, আল্লারে ডর। এই যে অনে বইস্যন, চোক্কুন হাডিয়েরে 2 মিনিট অথবা 1 মিনিট 30 সেকেন্ড শুধু মুরাকাবা গরন। এই রাতিয়াত্তু যাইয়েরে ঘুম যাইবান, নেডিয়েরে চোক্কুন বন্ধ গরিয়েরে, এক্কা গরিয়েরে চোক্কুন বন্ধ গরি চিন্তা গরন। মুরাকাবা মানে এক্কা গরি চিন্তা গরন। আঁই যদি এই মুহূর্তে মারা যাই, এদুক্কুন মাইনষে আঁত্তু যে টিঁয়া ফার, আঁই যে এদুক্কুন মাইনষর হক নষ্ট গইরগি, উনে মাফ ন গইল্লে, এনে এবাদতও নাই, আছে they in যদি যাগই, তে আল্লার সামনে আঁই কি লইয়েরে থিয়াইয়ুম? এই চোক্কুন বন্ধ গরি 30 সেকেন্ড যদি অনে হতান কল্পনা গইল্লে, আঁই আশা গরি দে আগামী হালিয়াত্তুন অনর এক্কান নতুন জীবন শুরু অইবো। শুধু দেশরে নতুন ন গরো গই, নিজরে নতুন গরো গই। নিজে নতুন অইলে দেশ এনো নতুন। দেশ যেন সাজা ফরিবো, নিজরেও সাজা অইবো। কি দি সাজাইবা দে? তকওয়ার প্যাকেট দিয়েরে নিজরে সাজা। দেইবা দে দেশ অটোমেটিক সুন্দর অই যাইবো। কিয়ারে ন লাইবো, অটোমেটিক দেশ সুন্দর অই যাইবো। যেতন নিজে বালা ন অইবো, এতন এডে আরজন বালা অইতো। আল্লাহ আঁরা বেগ্গুনরে তকওয়া ভিত্তিক জীবন পরিচালনা গরিবার তৌফিক দান গরুক। বিশেষ গরিয়েরে মৃত্যু ফইয্যন্ত আল্লার ভয়, আল্লার ডর, ইয়ানরে অন্তরত রাহিয়েরে হায়াত হাডাইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. যারা এই প্রতি মাসে এক্কান ইসলাহি প্রোগ্রামর আয়োজন গরে, বেগ্গুন আমেরিকা প্রবাসী, তারার মুরব্বি অল এডে কবরস্থানত শুই থাইক্যে, বেগ্গুনল্লাই দোয়া গরিবেন। আল্লায় আঁরা যারা উপস্থিত অইয়্যি, আঁরার উপস্থিতি, হোয়ানি ফুনানি, একমাত্র আল্লারে রাজি গরিবল্লা যেন অয়, এবং আঁরা যা আলোচনা গইরগি, এক নম্বরত আঁরে এবং যেদ্দুর মাইকর আওয়াজ গেইয়্যে মুসলমানর মাইয়াফুয়া মরতফুয়া যারা ফুইন্যে, আল্লায় যেন বেগ্গুনরে এই মোতাবেক আমল গরিবল্লা তৌফিক দান গরে, দোয়া গরিবেন। এবং তামাম পৃথিবীর মইধ্যে মুসলমান অল, ইসলামর এহন উগ্গোয়া জোয়ার চলের। এককালে যেডে গানর আসর অইতো, এডে এহন নবীর শানর মইধ্যে দরুদ ফরের। এককালে যেই কলেজ ভার্সিটির মইধ্যে বুরহা ফরি গেলে ন ঢুকায়, এহন বর্তমান সেই কলেজ ভার্সিটির মইধ্যে বুরহারে বাধ্যতামূলক গরের। ইন চতুর্মুখী ইসলামর উগ্গোয়া জয় জয়কার। ইয়ান একমাত্র টেকসই অইবো দে হঁত্তে, প্রত্যেকেই নিজ নিজ জীবনত গেরাম, ওয়ার্ড, ইউনিয়ন, পৌরসভা, থানা, ইন ফরে। আগদি আঁরে আঁই যদি সাজাই দই, আগদি আঁই নিজে যদি গম অই গিয়ে দই, তামাম পৃথিবী দে ইবান আস্তে আস্তে গম অই যাইবো। আল্লায় ফুরা বিশ্বর মইধ্যে ইসলামর জয়, ইসলামরে আল্লায় ফুরা পৃথিবীর মইধ্যে প্রতিষ্ঠিত গরি দোক। আমিন। اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. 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 واعف عنا واغفر لنا وارحمنا. أنت مولانا فانصرنا على القوم الكافرين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁই একজন গুনাগার মুসাফির, নেককার, দিনদার, সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই, ছোড ছোড মাসুম নিষ্পাপ বাইচ্চা অক্কল লই, জাতির শ্রেষ্ঠ সন্তান হযরত ওলামায়ে কেরাম অল লই, আয় আল্লাহ, অনর হাঁছে ভিক্ষুকর মতো পবিত্র জুমার রাইতর মইধ্যে অনর হাঁছে দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। আল্লাহ, অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই। আয় আল্লাহ, অনেকর মা বাপ উভয়জন নাই। অন্ধকার কবরর মইধ্যে শায়িত আছে আল্লাহ। হন অবস্থাত আছে ন জানি মওলা। অনে দয়া গরি আঁরার যারার মা বাপ কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি আল্লাহ, আঁরার অনেকর দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, বিশেষ গরি এই মসজিদর পার্শ্ববর্তী কবরস্থানর মইধ্যে যেদুগ্গুন মুর্দা অল শুই থাইক্যে, আয় আল্লাহ, প্রত্যেকর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারার মা বাপ বাঁচি আছে, হায়াতে তৈয়বা দান ফরমান আল্লাহ, সুস্থতার হায়াত নসিব ফরমান আল্লাহ, আঁরার ফোয়াছারে কবুল ফরমান আল্লাহ, নেককার দিনদার বানাই দেন আল্লাহ। হনো ফোয়াছার হারনে মা বাফরে বেইজ্জত ন গরিয়ন আল্লাহ। হনো ফুজ্জিয়র হারনে মা বাফরে সমাজত শর্মিন্দা ন বানাইয়ন আল্লাহ। আয় আল্লাহ, হনো ফোয়াছার হারনে দুনিয়া আখেরাতত আঁরারে শর্মিন্দা ন বানাইয়ন আল্লাহ। আঁরার ফোয়াছারে সঠিকভাবে জীবন পরিচালনার তৌফিক দান ফরমো। হক্কানি রব্বানি আলেম আলেমা বানো। আয় আল্লাহ, অনর ডরইন্যা, অনর ভয়, অনর ভীতি বেগ্গিন তারার অন্তরত পয়দা গরি দঅ। ইয়া আল্লাহ, আজিয়ার ইসলাহি মাহফিলরে কবুল ফরমা। আয় আল্লাহ, এই ইসলাহি মাহফিলর উসিলায় আঁরা বেগ্গুনর কলবরে ইসলাহ গরি দন আল্লাহ। আয় আল্লাহ, এই ইসলাহি মাহফিলর উসিলায় ফুরা এলাকার মানুষর কলবরে ইসলাহ গরি দন আল্লাহ। আয় আল্লাহ, যারা ইন্তজাম গরিয়ে তারার প্রত্যেকর নেক মকসদরে ফুরা ফরমান আল্লাহ। আয় আল্লাহ, তারার মা বাপ মুরব্বি অল যারা কবরর বাসিন্দা অই গিয়ে, প্রত্যেকর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। এই এলাকার যেদুগ্গুন প্রবাসী ভাইঅল বিদেশত অবস্থান গরের, আয় আল্লাহ, নিজর দেশ ছাড়ি, মা বাপ, ভাই বেরাদার, আত্মীয় স্বজন, বন্ধু বান্ধব বেগ্গিন ছাড়ি বিদেশর জমিনত অবস্থান গরেদ্দে প্রবাসী ভাইঅল, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমো। এ আল্লাহ, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমো। বিশেষ গরি বিদেশর জমিনত অ্যাক্সিডেন্টর মুসিবতত্তুন হেফাজত ফরমো। ইয়া আল্লাহ, আঁরার উস্তাদ অল যারা ইন্তেকাল অইয়ে রফএ দারাজাত ফরমো, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আখেরি ফরিয়াদ, ন জানি হন দিন, হন টাইমত, হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনরে মৃত্যুর আগে আগে সমস্ত বন্দার হক আদায় গরি দিবার তৌফিক দান ফরমান আল্লাহ। সমস্ত বন্দার হক আদায় গরি দিবার তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, আঁরা প্রত্যেকরে ইন্তেকাল মৃত্যুর আগে আগে হারামাইন শরীফাইনর বারবার জিয়ারত নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, যেদিন শেষ নিঃশ্বাস ত্যাগ গরিয়ুম, আয় আল্লাহ, আঁরা প্রত্যেকর জুবানদি কলমায়ে তৈয়বা জারি গরি দিয়েন আল্লাহ। খাতেমা বিল ঈমানর দৌলত নসিব গরিয়েন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, যেদিন ইন্তেকাল গরিয়ুম, শয়তানি সমস্ত ধুকাত্তুন আঁরারে হেফাজত গরি, আয় আল্লাহ, উগ্গা মুচকি হাসি দি, কলমা ফরি ফরি দুনিয়াত্তুন যাইবার তৌফিক দান ফরমাইন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب